무대에서 여러분들 이렇게 만나뵙게 되면서 너무너무 반갑고요. 여러분들 안녕하세요. 정다경입니다. 반갑습니다. 네. 너무 좋습니다. 오늘 여러분들 또 이렇게 예쁘게 또 정다경 또 팬말도 들어주셔서 또 흔들어주시고 네 너무너무 좋습니다. 또 많이 흔들어주세요. 네 좋습니다. 자, 또 오늘 또 이렇게 여러분들 만나게 뵙게 되어서 너무너무 반갑고 또 기쁩니다. 오늘 제가 두 번째 곡으로 가져온 곡은 새로운 신곡을 가져왔어요. 새로운 신곡이 바로 혈당 스파이크인데 제가 요즘에 혈당 스파이크 이 노래를 부르고 살이 많이 빠졌거든요. 여러분들도 같이 저와 건강하게 살 빼실 준비가 되셨을까요? 네, 되게 깜찍하고 귀여운 노래예요. 또 우리 안동에서 또 아름다운 강산 이렇게 첫 곡으로 띄워드렸습니다. 자, 두 번째 곡 혈당 스파이크인데 여러분들 처음 들으시는 분들이 많으실 거예요. 그래서 같이 따라 하실 수 있는 팁을 하나 가지고 왔는데 어떻게 같이 해보실까요? 자, 처음에 혈당 스파이크 하면서 이렇게 탁 때려주시면 됩니다. 혈당을 딱 잡는다는 느낌으로. 자, 어떻게 따라 해볼까요? 시작! 혈당 스파이크! 좋습니다. 그 뒤에 분들 머리 때리면 안 돼요. 네. 좋습니다. 여러분들 같이 불러주세요. 감사합니다. 여러분들 안녕히 계세요. 제가 말씀드렸잖아요. 박자도 딱 맞추라고. 시작! 에이콜! 물 마시러 나간 거였습니다. 네, 여러분들 이대로 가면 너무 아쉽지 않아요? 너무 아쉽죠? 어떻게 앵콜 원하세요? 원래는 앵콜 원하세요? 하면
아, 너무 아쉬운데요. 뭐라고요? 안 들려요? 라고 해야 되는데 너무 우렁차게 대답을 해주셔가지고 한 번도 안 불러도 될 것 같습니다. 아, 여러분들 어떻게 또 너무 아쉽게도 마지막 곡 여러분들께 띄워드려야 될 것 같아요. 또 우리 안동에서 또 이런 인연이 또 됐잖아요. 또 우리 산불도 피해 입으신 분들도 위안도 되셨으면 좋겠다라는 마음으로 또 오늘 즐기고 가주시면 감사하겠습니다. 아시겠죠? 네, 좋습니다. 다음에 또 안동에서 뵙길 바라면서 여러분들 항상 건강 조심하시고 날씨가 또 많이 쌀쌀해졌어요. 그렇죠? 네, 쌀쌀해졌으니까 여러분들 따뜻하게 입으시고 또 내일 또 제가 또 6시 내 고야 또 방송합니다. 여러분들 많은 시청 바라겠습니다. 네, 제가 요즘 섬을 그렇게 다니면서 좀 새까매졌어요. 네, 괜찮아요? 네. 네, 우리 팬분들께서 우유 빛깔 정다경 해주시는데 초코우유가 됐어요. 그만큼 우리 국내에 또 안동을 비롯해서 또 너무 많은 또 예쁜 곳들이 많잖아요. 그쵸? 네, 그래서 여러분들 많은 또 안동에 또 찾아와 주셨으면 또 하는 마음이 있네요. 여러분들 같이 제가 또 안동도 홍보 많이 하도록 하겠습니다. 감사합니다. 자, 마지막 곡 너무 아쉬우니까 메들리로 세 곡 엮어서 하거든요. 같이 즐겨주시면 감사하겠습니다. 마지막 곡 띄워드릴게요. 10분 노래부터 갈게요. 신나게! 한 가지만 약속해줘.
정자경 팬분들이